ఇదంతా వచ్చింది బాబు మీరు కొంచెం లాగండి మీరు ఇక్కడ ఉన్న వాళ్ళు ఏం పని చేస్తారు కూర్చోండి నైట్ 10 వరకు ఇక్కడ కాదు సార్ మేము ముందుకు ఇక్కడ కాదు ఇక్కడ కాదు సార్ వేరే అంటే గవర్నమెంట్ ప్రొవైడ్ చేయడానికి లేదు అనుకుంటే మేమే కొనుక్కున్నాం సార్ వ్యవసాయానికి దూరం సార్ 10 కిలోమీటర్లు పోయిన వారము నిర్వాసితులు అందరినీ పిలిపించి అక్కడ ఉన్న ఏదైతే ప్రజాప్రతినిధులు లీడర్స్ వాళ్ళని పిలిచేసి ఆఫీసర్స్ కూడా ఉండేవారు. మనం కొన్ని డిసిజన్స్ అనేది తీసుకున్నాం, మినిట్స్ కూడా రికార్డ్ చేయడం జరిగింది. దానిపైన మనం చర్యలు అనేది ఆల్రెడీ టేకప్ చేసాం. ఇప్పుడు ఈరోజు సర్పంచ్ గారు ఏదైతే మాట్లాడుతున్నారో అవన్నీ ఇష్యూస్ మా దృష్టిలో ఉంది. దానికి ఏ విధంగా రూల్స్కి లోబడి పరిష్కారం చేయాలని దానిపైన మేము కృషి చేస్తున్నాం.